ทักทายกันยามเช้าครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล หลังจากที่ห่างหายไปครับ มื้อวานเนาะ ห่างหายไปมื้อวานนี่ละ ถือว่ามื้อวานบ่ได้เอาลงคลิปให้พี่น้องได้เบิ่ง สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เป็นจั่งใดแน่น้อ บ้านพี่น้องฝนตกบ่ ซุ่มซ่ำกันบ่ครับ ทางกำเมืองอุดรก็ถือว่าชุ่มฉ่ำ น้ำนี่ก็เพิ่มขึ้นหน่อยนึงครับนี่ เห็นน้ำขึ้นมาหน่อยนึง มากับเจ้าไอ้เฉาก๊วย เข้าป่ากล้วยแต่เช้ามื้อนี้ มาเก็บอันนี้ครับนี่ เก็บบักม่วงโลน คิวการคิวงานมื้อนี้ครับ ยังบ่ทันมีเนาะ มื้อนี้วันที่เท่าใดนี่ 24 มื้ออื่นน่ะ น่าสิมีคิวการคิวงานของสาวน้อยเพชรบ้านแพง ช่วงนี้ก็ถือว่า โอ้ ศิลปินก็ได้พักผ่อน ศิลปินก็ได้มีโอกาสไปเยี่ยมบ้านเยี่ยมซอง ไปเบิ่งพี่เบิ่งน้อง เยี่ยมพ่อเยี่ยมแม่ปู่ย่าตายาย หลังจากที่เทศกาลหลายผู้หลายคนมันก็ติดงาน บ่ได้กลับบ้านกลับซองเนาะ นี่ล่ะครับ ชีวิตศิลปินก็ต้องเดินทางเรื่อยๆ คือจั่งหล่าน้อยอุ๋งอิ๋งครับ โดนเทื่อ สร้างบ้านไว้ หลังละหลายล้าน แต่เวลาอยู่บ้านบ่ค่อยได้มี ช่วงนี้ก็ถือว่าเป็นช่วงวัยกำลังทำมาหากิน กำลังเก็บเงินเก็บคำ ก็ต้องสู้กันต่อไป หลายๆผู้หลายๆคนก็เช่นเดียวกันครับ ชีวิตของศิลปินหมอร้องหมอลำ ก็ต้องระหกระเหิน ต้องเร่ร่อนว่าซั่นเถาะ เพื่อสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ เพื่อสร้างเงิน สร้างเงินให้กับตัวเจ้าของ สร้างฐานะ แล้วก็อนุรักษ์วัฒนธรรม คืออาชีพความเป็นหมอร้องหมอลำนี่แหละครับ มื้อวานพี่น้องมิตรหมอแคนแฟนหมอลำก็ได้รับข่าวดีจากทางด้านนางเอกอ๋อมแอ๋มเนาะ ไปต่อ ไม่รอแล้วนะ ถือว่านางเอกอ๋อมแอ๋มเนี่ยเข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพงนี่ 3 ปี ครบกำหนด 3 ปี บ่มีข่าว บ่มีข่าวฉาว บ่มีเรื่องราวที่สร้างให้ทางผู้บริหารเพิ่นคิดหนักว่าซั่นเถาะ ก็เป็นเรื่องที่ดีครับ สำหรับนางเอกสาวน้อยเพชรบ้านแพง เพราะหยังครับ ถ้านางเอกลงนี่ มันยากเด้ครับ มันเมื่อยกับผู้บริหาร เมื่อยจั่งใดครับพี่น้อง เมื่อยกับการหาครับ เฟ้นหาเด้ครับ เฟ้นหานางเอก กว่าสิได้มาก็บ่แม่นง่ายครับ ในเมื่อนางเอกนี่ นางเอกในองค์กรหรือว่าในวงของเจ้าของนี่ มันจั่งใดครับ มันยังทันมีแสง มันก็ต้องดิ้นรนหาทางอื่น ถ้าในองค์กร ถ้าในวงของเจ้าของนี่มีครับ มีแสง มีความนิยมชมชอบสำหรับผู้ที่มีแววเป็นนางเอก มันก็พอปั้น มันก็พอปลุกได้ครับ แต่ถ้ามันบ่มีนี่ มันเป็นเรื่องยากครับ กว่าสิว่าหาผู้ที่มีจุดขาย มีจุดเด่น มีจุดที่ดึงดูดแฟนคลับ FC เข้ามาเบิ่งมาแยงนี่ บ่ธรรมดาเด้ครับ ผู้บริหารคิดหนักคือกันเด้ อย่างนางเอกอ๋อมแอ๋มเช่นเดียวกัน มาในช่วงระหว่างฤดูกาลเนาะ เพิ่นบ่ได้มาในช่วงต้น เพราะว่านางเอกเก่าโตนฮ้าน ผู้บริหารก็คิดหนักเด้ครับ หลายๆวงก็บ่อยากให้เป็น เพราะอยากให้อยู่จนจบฤดูกาล เพิ่นจั่งล้าง ล้างสัญญงสัญญามาใหม่ ถ้าผู้ใดโตนฮ้านเสีย 2 ล้าน หรือจั่งใดนี่ เห็นบ่ครับ เพราะความยากในการหานางเอก กว่าสิหาได้ มันบ่แม่นธรรมดาสำหรับผู้ที่สิมาเป็นนางเอก มื้อนี้ก็ถือว่า โอ้ย โชคดีหลาย หลังจากฮ้อนมาหลายมื้อ พี่น้องเบิ่ง เบิ่งพุ้นครับ น้ำก็มันบ่มีหม่องระบายดอกครับ น้ำมันก็เจิ่งนองจั่งซี้ล่ะครับ ธรรมดา สร้างความชุ่มชื่นชุ่มฉ่ำแหน่จักหน่อย เช่นเดียวกันกับบอสโจ ซอนุช มื้อคืนก็ยิ้มแย้มแจ่มใส อารมณ์สุนทรีย์ ยิ้มได้ว่าซั่นเถาะ เบิกบานใจสำหรับ เพราะหยังครับ นางเอกต่อสัญญาว่าซั่นเถาะ นางเอกต่อสัญญา ก็เป็นอันว่าไปต่อ เป็นข่าวดีครับพี่น้อง เป็นข่าวดีสำหรับมิตรหมอแคน แฟนหมอลำของสาวน้อยเพชรบ้านแพง หลายคนลุ้น ลุ้นครับ ลุ้นกัน เพราะว่าหลายๆ ผู้หลายๆ คนที่เข้ามาเป็นโตเด่นๆ นี่ ส่วนมากจะมีสัญญงสัญญาครับ เมื่อเข้ามาอยู่แล้ว อันดับแรกสัญญาใจก่อน อันดับที่สอง ถ้าเห็นแวว เพิ่นก็สิเป็นเซ็นสัญญา เป็นลายลักษณ์อักษร อย่างหล้าน้อยอุ๋งอิ๋ง เห็นบ่ครับ เซ็นสัญญาเข้ามาอยู่ในชายคาสาวน้อยเพชรบ้านแพงนี่ ครบสัญญงสัญญา พ่อโจบ่ต้องคิดยากครับ เพราะว่าอยู่กับโตเจ้าของอยู่แล้ว เพราะว่าเป็นลูกเต้า เป็นลูกปั้นให้ดังแล้วก็บ่ได้ไปไส นี่คือสิ่งที่มันเกิดขึ้น สร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำ ไปหลายผู้หลายคน กับบรรยากาศสดชื่น แช่มชื่น กับพายุฝนเนาะช่วงนี้เนาะ ดูแลสุขภาพเด้อครับเด้อ สู่ผู้สู่คน ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงช่องไทยซีเกตแชนแนล เบิ่งแยงสุขภาพครับ อากาศเปลี่ยนแปลง ก็ขอบคุณหลายครับที่เข้ามาเบิ่ง ที่เข้ามาคอมเมนต์ ถึงแม้ว่าสิลงคลิปน้อยๆ แต่พี่น้องก็มาส่งกำลังแรงเชียร์แรงใจเนาะครับเนาะ เป็นพลังบวกให้กันและกัน บ่มีหยังหลายดอกครับ คิดดีทำดี เฮาได้ดีแน่นอน เฮาก็เฮ็ดไปเรื่อยๆ ของเฮา ผู้อื่นบ่เห็น แต่มันก็สิมีผู้เห็นอยู่หั่นล่ะครับ ผู้เบิ่งผู้แยงเฮาอยู่หั่นล่ะ เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้กับบรรยากาศสดชื่น แจ่มชื่นยามเช้าเนาะครับเนาะ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม